各位鄉親，大家好！又到停動停動个時間，𠊎係梁勝倫，今晡日教大家街舞裡背个霹靂舞。霹靂舞已經係時下年輕人最流行个一種運動。霹靂舞可以增加𠊎等个心肺功能、肌耐力同協調性。大家有準備好了無？今下同𠊎共下運動哦！第一步，𠊎熱身一下哦。這下𠊎兩隻手放𠊎腰仔項，𠊎个頭那為左片摎四下。一、二、三、四。這下𠊎換片哦。一、二、三、四。這片好了，𠊎下一步換𠊎个肩頭，頭前摎四下。一、二、三、四。好，為𠊎後尾哦，摎四下。一、二、三、四。好，接下來換𠊎手仔哦，𠊎左手慢慢拗䟘來，𠊎右手伸直，慢慢囥下去，為𠊎左片扭4秒鐘。一、二、三、四。這下𠊎換片哦，換右手拗䟘來，左手伸直，慢慢放下來。為𠊎右片扭4秒鐘。一、二、三、四。好，這下一步，兩隻手放腰仔項，用𠊎个屎朏慢慢摎，慢慢為左片摎四下。一、二、三、四。這下𠊎換片哦。一、二、三、四。好，𠊎下一步，𠊎兩隻腳慢慢合䟘來，𠊎个身體慢慢前進，手慢慢放下去。你个手有法度放幾多算幾多哦。這片放輕鬆，共樣4秒鐘。一、二、三、四。好，𠊎下一步，𠊎兩隻腳慢慢打開來，𠊎手巴掌囥𠊎个大肚皮項。𠊎右片个肩頭先下去，慢慢下去，𠊎身體放輕鬆，這片共樣。一、二、三、四。這下𠊎換片哦，換𠊎左片个肩頭。一、二、三、四。下一步，換𠊎个右腳，右腳伸直，這片个動作係高壓腿个動作，好，係共樣个哦。一、二、三、四。𠊎等換片，這片嘛係共樣个。一、二、三、四。好，𠊎等慢慢上來。下一步，𠊎右腳个腳踭，兩隻手个手踭，為𠊎个落背摎四下。一、二、三、四。好，𠊎這下換𠊎左腳，左腳踭，兩隻手个手踭，為裡背摎四下。一、二、三、四。好，這下下一步，𠊎兩隻手慢慢交叉，兩隻手放頭那項，𠊎身體慢慢上去，做一個伸展動作，放輕鬆哦，嘛共樣。一、二、三、四。好，𠊎等慢慢下來。𠊎手放頭前，好，這個動作，𠊎等左右片做五圈哦。一、二、三、四、五。好，𠊎先熱身到這片哦。好，下一步愛教大家係𠊎等霹靂舞裡背搖滾步个動作。好，這片大家个手先同𠊎看下做一下，這片𠊎个手，𠊎手指頭這片愛出力，交叉，交叉，出力。好，有看著𠊎个身體無？先到右片，正左片，正右片，正左片，正一擺哦。來，大家看𠊎个身體哦。右片，左片，右片，左片。好，𠊎个手同𠊎个身體共下做哦。一，𠊎个手交叉，時候，𠊎个手打開來。二、三、四、五、六、七、八。好，係動作个手同𠊎个身體係恁仔做哦。正一擺。五、六、七、八，一、二、三、四、五、六、七、八。好，慢慢做一下哦。來，手同𠊎身體共下做一下。五、六、七、八，一、二、三、四、五、六、七、八。好，OK。下一步，𠊎个手，左手先分𠊎。你來想像一下，𠊎來去開門，好，換右手打開來，換左手打開來，換右手打開來。啊，有看著無？𠊎打開來時，𠊎身體愛恁仔，過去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 ，恁有知無？啊，正一擺哦，𠊎第二個𠊎个手勢動作，同𠊎共下做一下哦。一、二、三、四、五、六、七、八。好，正一擺哦。五、六、七、八，一、二、三、四、五、六、七、八。好，接下來，𠊎頭前个動作同後背个動作，係手同身體，大家同𠊎共下做一下哦。來，第一个，身體，同手同𠊎做一下。一、二、三、四、五、六、七、八。來，左手打開來。一、二、三、四、五、六、七、八。好，𠊎手先到這片哦。下一步愛教大家𠊎个腳，兩隻腳𠊎先行䟘來。好，𠊎个腳尖向這片打開來。二，好，三，三也行䟘來。𠊎个身體同𠊎个腳腳尖向這片。四，係，啊，共樣，五、六、七、八，正一擺哦。這个動作係合、開、合、開、合、開、合、開。好，正做一擺哦。五、六、七、八，合、開、合、開、合、開、合、開。好，來，第二步哦，手同𠊎个腳共下做哦。五、六、七、八，一、二、三、四、五、六、七、八。好，𠊎頭前動作係恁仔哦。來，𠊎聽音樂一下哦。五、六、七、八，一、二、三、四、五、六，正一擺，一、二、三、四、五、六、七、八。大家，頭前動作，大家有會無？好，接下來，𠊎後面个動作哦，後面動作，𠊎个腳，也較簡單，右腳過來，左腳帶過來，左腳過去，右腳帶過來，右腳正過去，左腳正過來，左腳正過去，右腳正過來。好，𠊎个手，來，後面動作，手同𠊎个腳共下做哦。五、六，慢慢做一下。一、二、三、四、五、六、七、八。好，正一擺哦。來哦，五、六、七、八，一、二、三、四、五、六、七、八。好，好，這下𠊎頭前个動作，同𠊎等後面个動作，𠊎等愛結合起來哦。好，這下同𠊎慢慢做，慢慢做哦。來，一、五、六、七、八，一、二、三、四、五、六、七、八。後面動作，一、二、三、四、五、六、七、八。好，這下聽𠊎音樂一下哦。𠊎動作同音樂一下哦。五、六，五、六、七、八，一、二、三、四、五、六、七，下一步，一、二、三、四、五、六、七、八，來，五、六，五、六、七、八，合、開、合、開、合、開、合、開，打開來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 。欸，再一擺哦。五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，再一擺哦。五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。今晡日動作先到這片哦，來，下一步𠊎做一個收操動作哦。𠊎手放𠊎大肚皮項，右片肩頭，放輕鬆。頭到个動作，大家學會無？等下同先生學新个動作哦。接下來愛教大家係𠊎等霹靂裡背搖滾步。這個動作啊，今晡日愛教動作係𠊎等頭前有教過个Indian step，啊這個Indian step同頭前个動作無麼个共樣哦。好，𠊎等有多一個動作，多一個踢出去，踢出个動作。好，大家，來，大家个腳同𠊎做一下，哦，手攏共樣係恁呢。好，啊腳稍微不一樣哦。好，OK，來，大家，你个右腳對頭前踢下去，踢，過來，𠊎个左腳對頭前躡下去，啊這片愛記得𠊎个腳尖愛向這片，向外背，係，啊𠊎个左腳躡下去，換𠊎个左腳踢，踢，過來，右腳頭前躡下去，嘛係共樣，右腳樣踢，踢，過來，出去，這片嘛係共樣哦，樣做一擺，踢，過來，出去，好，啊大家先看𠊎做一下，𠊎共手腳結合做一次，分大家看一下。大家先看一下哦，五、六、七、八，一、二、三、四、五、六、七、八。好，𠊎手攏共樣哦，手攏共樣係恁呢。好，啊腳無共樣哦。好，樣一擺哦，樣看𠊎做一下。啊有法度就同𠊎做一下哦。五、六、七、八，右腳踢，出去左腳踢，出去右腳踢，出去左腳踢，出去，樣一擺哦。聽音樂一下哦。五、六，五、六、七、八，踢，出去，踢，出去，踢，出去，樣一擺，踢，出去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 。欸，大家有知無？樣一擺哦。五、六，五、六、七、八，踢，出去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 。好，這下𠊎倒一片哦，倒一片，倒一片个時陣，𠊎等兩隻手拗䟘來，為𠊎後尾，左手个後尾帶一圈。好，又一擺哦。八，好，八，一遍，五、六、七、八。一、二，轉過來。三，一片，手打開來，同該大字形个人共樣哦。三、四，一片，𠊎等一片个虎口，囥𠊎等下巴一片，𠊎等左手，囥𠊎左手个，左手，下來一片，吼，就恁仔，三、四，又一擺哦，五、六，先囥𠊎左，踢，出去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 ，來轉圈，打開來，pose。又一擺哦。來，大家看𠊎做一下。五、六、七、八，踢，出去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 ，轉，pose，pose。一片pose，係三、四。好，大家知無？又一擺哦。五，來，同𠊎來形容一下哦。五、六，五、六、七、八，一、二、三、四、五、六、七、八，轉，三、四。大家看有無？又一擺哦，五、六，五、六、七、八，踢，出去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 ，轉，三、四。哦，啊，倒一片哦，還沒結束哦。分𠊎兩個pose，兩個pose。你若有法度，慢慢恁仔下來。𠊎等左腳个膝頭，囥地泥項，一片兩擺，停兩擺，五、六。來，下一步，分𠊎等个右腳个膝頭，過來，七、八。又一擺哦，一、二、三、四、五、六。轉過來，一片𠊎身體啊，轉到𠊎左片，七、八。大家有知無？好，𠊎等慢慢做一下哦。𠊎等先回頭前，回頭前做，慢慢做。五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，等下哦，𠊎同音樂一下哦。大家同𠊎共下，同音樂一下哦。來，五、六，五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。有感覺蓋帥氣無？這就係𠊎等个霹靂舞，吼，嘛係𠊎等霹靂舞裡背背景个動作，吼，又一擺哦。來，準備好無？聽音樂哦，五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。又一擺哦，又一擺哦，又一擺。聽音樂哦。五、六，五、六、七、八。今晡日動作先到這片哦，𠊎等下一步來做一個收操動作哦。𠊎个手放𠊎大肚皮項，右片肩頭慢慢下去，放輕鬆。今晡日動作大家有學會無？愛記得每日愛同先生好好運動一下哦，你个身體還精神，也會越來越好哦。等一下，𠊎兜會帶來精彩霹靂舞个表演，分大家欣賞一下哦。